그래. 야 이거. 자, 신랑 먹어자. 자, 진짜 김장 때문에 온 거야. 진짜 오랜만에 온 거야. 어. 이거지? 심장 때 그때 데리고 왔을 때 그때 저녁 캐고 시간 있다고 우리가 가자겨갖고 대학생 때였던 거야. 그때 천안에서 있어서 맨날 기차 타고 오고 전화까지요. 천안에서 갔다 자, 정사자. 고구마요. 동국대 아니고 단국대. 한국대.